안녕하세요. 션엄마예요. 저는 캐나다에 살고 있고 이제 막 22개월 된 토들러 아들 션, 그리고 7살 된 포메라니안 렌지를 키우고 있어요. 저의 첫 브이로그는 감기 걸린 션과 저의 집콕 일상이에요. 캐나다에서 아이가 감기 걸리면 어떻게 하는지, 션과 렌지가 얼마나 귀여운지 궁금하시다면 제 영상을 끝까지 재밌게 봐주세요. 아, 잠깐만요. 여기 좋아요, 여기 구독. 감사합니다. 엄마도 먹어? 넌 새거 먹을래? 야, 오늘 감기 나은 거 같네? 기침 안 하네? 응. 블루. 엄마, 이거 두 개. 이거, 예. 이거요. 이거. 땡큐. 우와. 일거리를 줘서 고마워. 오! 오! 아이고. 아유, 이 게으른 아기. 게으른 강아지. 손 뭐 하세요? 흔들. 흔들? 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 엄마야 왜? 똥 다 쌌어? 더 싸야 돼? 똥 빠이 해야지. 일로 오세요. 엄마 닦아줄게. 똥 쌌어요? 기저귀 입어. 알았어, 기저귀 다시 해줄게. 아이고, 묻어서 엄마 닦아주는 거야? 응. 아이고, 이게 뭐야? 아이고, 아이고. 어이구, 어이구, 어이구. 해야 돼. 다 끝나고 안아줄게. 자, 이렇게 해봐. 이거 현이가 해. 응? 쉬워요. 엄마랑 식초하고 흰색 칫솔 할까? 응. 10, 9, 8, 7, 6, 위에 5, 4, 3, 2, 1, 2. 자. 좀 잘하네.
오물오물 퇴 연습해. 오물오물 퇴. 아이고. If you're happy and you know it, clap your hands. If you're happy and you know it, clap your hands. If you're happy and you know it, stamp your feet. Goo, goo. If you're happy and you know it, shout hooray, hooray. If you're happy and you know it, shout hooray, hooray. If you're happy and you know it and you really wanna show it. If you're happy and you know it, shout hooray, hooray. Woo. 어이구. 와타세요. 네, 잘했어요. 우와. 오, 우와. 이번에는 세모. 텐트 모양의 세모를 그려봐. 세모. 오, 손으로도 세모 만들 수 있어? 손으로 세모 만들어봐. 오, 아이고, 세모 만들었어. 너도 이러고 있어? 아이고, 이제 준비해서 산책하자. 이제 우리 렌지랑 산책 가자. 우리 렌지 똥 씌워줘야 되잖아. 아야. 어이구, 이 녀석. 가야지. 아야. 준비됐어요? 예, 예. 트럭! 트럭도 있다. 이거 잡을 거야? 오! 렌지 맘마. 렌지 맘마. 렌지 맘마 먹어. 고 렌지도 맘마 먹고. 이거를 이렇게 찍어 먹어봐. 우와. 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 진짜. 찌. 그치? 찌. 우리 좀 빵을 더 토스트를 더 해줘야겠다. 찍. 찍. 찍어요. 네. 찍. 찍. 빨간 속살. 찍. 찍. 일단 식은 거 먼저. 와우. 따뜻해. 따뜻해. 아양. 무슨 색이요? 무엇이? 보라색. 자러 가요. 아야. 아니야? 시험 방으로 가자. 가서 책 읽다가 자요. 오, 아이, 잘 잤어? 아이, 땀 흘린 거 봐. 약. 더 있어.
더 있는데요? 오. 응? 아주 좋네. 아주 좋네. 음. 이거 봐. 오, 점심 먹으러 갔나 봐. 난 보이 핑크퐁. 아빠 온 거 같은데? 아빠 온 거 같은데? 동물 친구들을 만나는 시간. 아빠 왔어. 생각해. 피카보. 해봐요. 우. 오르시 아이스크림. 비타민을 섭취해요. 차가워?